އަޅުމެންނާއެކު މިވަގުތު މި މައުލޫމާތުތައް ހިއްސާކުރުމަށް ވަޑައި މިއިންނެވީ ސޯޝަލް ސަރވިސް ކޯޑިނޭޓަރ އެއީ އާމިނަތު ރިފްކާ އަނީސް ދެއްތޯ. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ތިބޭފުޅުންގެ ހާލުވެސް ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން އަޅުމެން ހަމަ އަބަދުވެސް ކޮންމެސް ދުވަހެއް ފާހަގަކޮށްލަ ކޮށްލަ އޮންނާނެ. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް މުހިއްމު ދުވަހެއް މިއަދަކީ. ތިބޭފުޅުން ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުންގެ މެންޑޭޓްގެ ތެރޭގަ ވަރަށް އިސްކަމެއް ދެއްވާ އެއްބައި ކުރިއަށް މިއޮތީ. އެހެންނޫންތޯ؟ މި އިންޓަރނޭޝަނަލް މި ޑިސެބިލިޓީސް ޑޭ ފާހަގަކުރަމުން ދާއިރުގަ އަޅުގަނޑަށް ހީވަނީ މި ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން ހާއްސަ ގޮތެއްގަ މި ފަހަރުގެ މި ސިޔާސަތުގެ ތެރޭގަ ތިބޭފުޅުންގެ އެޑިއުކޭޝަންގެ ތެރެއިން ވެސް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވިގެން އެބަ ދޭ ކަންނޭނގެ. އެހެންނޫންތޯ؟ މި ކަމުގަ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި ދުވަހާ ބެހޭ ތައާރަފެއް ލިބިދާނެތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެއްވި ފުރުސަތަށްޓަކާ. މި ކޮންމެ އަހަރެއްގެ ވެސް ޑިސެމްބަރު 3 މި ބައިނަލްއަގުވާމީ ގޮތުން ފާހަގަކުރެވޭ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ދުވަސް. ދެން މި ދުވަސް ފާހަގަކުރެވޭ ވަރަށް މި މުހިއްމު ސަބަބުތަކެއް ވެސް އެބަހުރި އިނގޭތޯ. އެއްކަމަކަށް މި ދުވަހުގެ މައިގަނޑު މަގްސަދަކީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ދިމާވަމުންދާ ގޮންޖެހުންތަކާ އަދި އެ ފަރާތްތަކަށް މެދުވެރިވާ އެކި ކަންތައްތަކާ ގުޅޭ ގޮތުން އާންމުންގެ ތެރޭގަ މީހުންގެ މި އެވެއާނެސް އިތުރު ކުރުމާ އަދި އެ ކަންތައްތަކަށް ވީހާވެސް ބޮޑަކަށް ކަމާ ގުޅުންހުރި ކޮންވަސޭޝަންތައް މި ފެށުން އިނގޭތޯ. ދެން މިއަހަރު ފާހަގަކުރެވޭ އިރުގަ މިއަހަރުގެ ޝިއާރެއް ވެސް އެބައޮތް. މިއަހަރުގެ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ދުވަހުގެ ޝިއާރަކީ Fostering Disability Inclusive Societies for Advancing Social Progress. ނުވަތަ މި ދިވެހި ބަހުން ނަމަ މި އިޖްތިމާޢީ ކުރިއެރުމަށް، ގައުމުގެ ތަރައްގީއަށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ރިއާޔަތްކޮށްގެން މި މުޖްތަމަޢުތައް ގާއިމް ކުރުން އިނގޭތޯ. ދެން މި ޝިއާރުން މި ސަރުކާރުތަކަށާ އަދި މުޖްތަމަޢުއާ އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކަށް ވެސް ވަރަށް މުހިއްމު މެސެޖެއް އެބަ ފޯރުކޮށްދެއްވާ ހަމަ. މި މިނިސްޓްރީގެ މަސައްކަތްތައް ވެސް ތި ފާހަގަކުރެއްވި ފަދައިން ހަމަ އަމާޒުވާ އެއް ފަރާތްތަކެއް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަކީ. އެހެންމަ މި މައިގަނޑު ގޮތެއްގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ރާއްޖޭގަ އެ ބޭފުޅުންގެ އެންމެ އަސާސީ ކަންތައްތައް ފުރިހަމަ ކުރުމުގަޔާ އަދި އެ ބޭފުޅުންގެ ދިރިއުޅުމުގެ އެކި މަރުހަލާތަކުގަ މި ސިއްހީ، ތައުލީމީ އަދި އިޤްތިޞާދީ ނުވަތަ އިޖްތިމާޢީ ދާއިރާގަ ވެސް އެ ބޭފުޅުންނަށް ހުރި ގޮންޖެހުންތަކަކީ ކޮބާކަން ދެނެގަތުމަށް ވަރަށް ބޮޑަށް މި ޝިއާރުން ބާރުއަޅާ. ހަމަ އެއާ އެކު މި ޝިއާރުގެ އެބަ އާދޭ އިންކްލޫޝަންގެ ވާހަކަ ދެއްތޯ، އިންކްލޫސިވް ސޮސައިޓީސް ގާއިމް ކުރުމުގެ ވާހަކަ. އިންކްލޫސިވް ސޮސައިޓީސްގަ މި ހުންނާނެ ކަންތައްތަކަކީ ކޮބާތޯ ދެނެގަތުމަށް އަޅުގަނޑުމެންނަށް މި ޝިއާރުން ބާރުއަޅާ. އިންކްލޫސިވް ސޮސައިޓީ ނުވަތަ ޝާމިލު ކުރަނިވި މި މުޖްތަމަޢުތަކަކީ މި ހުރިހާ އެންމެންގެ ބައިވެރިވުން އެ މުޖްތަމަޢެއްގަ އަންނާނެ މި މުޖްތަމަޢުތަކެއް. މިސާލަކަށް މި ސިއްހީ ދާއިރާއެއް ބަލާލިޔަސް މި ހުރިހާ ފަރާތްތަކަށް ވެސް ސިއްހީ ދާއިރާއިން ފޯރުކޮށްދެވޭ ހިދުމަތްތަކަށް ވާސިލް ވެވޭނެ ފަދަ އިންތިޒާމްތައް ނުވަތަ ނިޒާމްތައް ހަމަޖެހިފަ ހުންނަން ވާނެ މުޖްތަމަޢުގަ. މި އެފަރާތްތަކަށް މައުލޫމާތު ހޯދޭނެ ގޮތްތައް، މައުލޫމާތު ފަސޭހަކަމާއެކު ލިބިގަނެވޭނެ ގޮތްތައް ހުންނަން ވާނެ. އެފަރާތްތަކަށް މި އިމާރާތްތަކަށް ވަދެ ނުކުތުމުގެ އިންތިޒާމްތައް ފަސޭހަކަމާއެކު ހަމަޖެހިފަ ހުންނަން ވާނެ. އަދި އެއާ އެކު މި ގައުމު ކުރިއަށް ގެންދިއުމުގަ ނުވަތަ ގައުމުގެ ތަރައްގީއާ ގުޅުންހުރި ކަންތައްތަކުގަ މަޝްވަރާތަކުގަ އެ ފަރާތްތަކުގެ ބައިވެރިވުން، އެ ފަރާތްތަކުގެ ރައުޔު ހޯދުން ވަރަށް މުހިއްމު. އެހެންމަ މިކަންތައްތަކަށް އަލިއަޅުވާލެވިގެން އެބަދޭ މިއަހަރުގެ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ދުވަހުގެ ޝިއާރު. އެހެންމަ އަދި އެއްފަހަރު އަޅުމެންގެ ބެލުންތެރިންނަށް ހަމަ ޝިއާރު ކިޔާލަދެއްވަފާނަންތޯ؟ މިއަހަރުގެ ޝިއާރަކީ Fostering Disability Inclusive Societies for Advancing Social Progress. އިޖްތިމާޢީ ކުރިއެރުމަށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ވީހާވެސް ބޮޑަށް ބައިވެރިކުރުން. އާދެ، އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ޕޮއިންޓްތަކެއް އޭގެތެރޭ ފާހަގަވެގެން ގޮއްސި ކަންނޭނގެ ހާއްސަ ގޮތެއްގަ އިންކްލޫޝަން އިން ސޮސައިޓީ ހާއްސަ ގޮތެއްގަ. އެހެންނޫންތޯ؟ މި ގިނަ ފަހަރަށް އަޅުމެންނަށް ވަރަށް އޯވަސީ ކުރެވިފަ އޮންނަ ބައެއް. އެހެންވީމަ، މި ވަރަށް ވަރުގަދަ ޝިއާރަކާ އެކީގަ މި ފަހަރުގަ މި ދުވަސް ފާހަގަކުރެވިގެން މި ދަނީ ދެއްތޯ؟ ދެން މިކަހަލަ ދުވަހެއް ފާހަގަ ކުރާ އިރު އާންމު ގޮތެއްގަ މި މީހުންގެ ވާހަކަ މި ދެއްކެނީ. ދެން އަޅުމެން ހިތަށް އަރަނީ ރާއްޖޭގަ މި ދިރިއުޅެމުންދާ ނުކުޅެދުންތެރިކަން މި ހުންނަ މީހުންގެ ތަފާސް ހިސާބުތައް ވެސް ބަލާނީއޭ. އެހެންވީމަ މިކަހަލަ ދުވަހެއްގަ މި ތަފާސް ހިސާބުތަކަށް ބަލާލުން ރަނގަޅުވާނެހެން އަޅުގަނޑަށް ހީވަނީ. ކިހިނެއްތޯ މި؟ އާދެ، މި އިއްތިފާޤު ކުރެވި ފަދައިން މި ރާއްޖޭގެ ތާރީޚަށް ބަލާލާއިރުގަ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ ގުޅޭ މި ބައިނަލްއަގްވާމީ މުއާހަދާއެއްގަ ރާއްޖެ މިވަނީ ސޮއިކޮށްފަ 2007 ވަނަ އަހަރު މި UNCRPD ނުވަތަ United Convention on Rights of Persons with Disabilities. ދެން ހަމަ އެއާ އެކު 2010 ވަނަ އަހަރު މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ހައްގުތައް ރައްކާތެރި ކުރުމަށް މާލީ އިނާޔަތް ފޯރުކޮށްދިނުމާ ބެހޭ ގާނޫނު 8/2010 ވުޖޫދުވެގެން އެ. ދެން މި ނޭޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީގެ ދަށުން މިހާރު ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ދަފްތަރެއް ވަނީ އެކުލަވާލެވިފަ. މި ދަފްތަރުގަ މި މިހާރު އެބަ ތިއްބެވި ގާތްގަނޑަކަށް 15,700އާ ގާތްކުރާ އަދަދަކަށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް. ދެން މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ރާއްޖޭގަ ގިންތި ކުރެވެނީ ހަތް ދާއިރާއަކުން. ފެނުމާ، ދެން އަޑުއިވުމުގެ ނުކުޅެދުންތެރިކަމާ، ދެން ޖިސްމާނީ، އަދި ވިސްނުމާ، މި ސިކުނޑީގެ ނުކުޅެދުންތެރިކަން، ދެން މި ނަފްސާނީ ނުކުޅެދުންތެރިކަމާ، ދެން އެއްބާވަތަށްވުރެ ގިނަ މި ބާވަތްތަކުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ހިމެނިގެން އެބަދޭ. ދެން މި ނުކުޅެދުންތެރިކަމުގެ ތެރެއިން ވެސް އެބަ ހިމެނޭ ހަމަ ރާއްޖޭގަ ތަންކޮޅެއް ބޮޑަށް ނުވަތަ ތަންކޮޅެއް ގިނަ އަދަދަކަށް މި ވަކި ބާވަތެއްގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކެއް. މިގޮތުން ޖިސްމާނީ ނުކުޅެދުންތެރިކަމަކީ ރާއްޖޭގެ މި ދަފްތަރުގަ ފުދޭވަރަކަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން އެބަ ތިއްބަވާ. ހަމަ އެއާއެކު މި އެއްބާވަތަށްވުރެ ގިނަ ބާވަތުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ، ދެން އޯޓިޒަމް ސްޕެކްޓްރަމް ޑިސްއޯޑަރސްތައް ހުންނަ ފަރާތްތައް ވެސް އެބަ ހިމެނޭ. ދެން މި ދަފްތަރަކީ ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީގެ ފަރާތުން މި ބަލަހައްޓަވާ ދަފްތަރަކީ މި ވޮލަންޓަރީކޮށް މީގަ ދަފްތަރު ކުރެވިގެން މިދަނީ. މާނަޔަކީ އެ ބޭފުޅަކު ހުށަހަޅުއްވައިގެން، ފޯމެއް ހުށަހަޅުއްވައިގެން ދަފްތަރުވުމަށް އެދިލެއްވީމަ، މި ދަފްތަރުގަ ހިމެނެނީ. ދެން ބައެއް ބޭފުޅުންނަށް މި ހީވެފަ އޮންނަ ގޮތެއް އެއީ ދަފްތަރު ވާން ޖެހެނީ ހަމައެކަނި މި މާލީ އިނާޔަތް ހޯދުމަށްޓަކައި ދަފްތަރު މި ވަނީ. އެހެން ނަމަވެސް މި ދަފްތަރު ވާން ހުށަހަޅާ ފޯމުގަ އިންނާނެ ހަމަ އޮޕްޝަންއެއް މި މާލީ އިނާޔަތަށް އެދެން ބޭނުންވޭތޯ ނުވަތަ ނޫންތޯ. އެހެންމަ މި ހަގީގަތުގަ މި ތަފާސް ހިސާބުތައް އަޅުގަނޑުމެންނަށް މި ބެލެހެއްޓުމަކީ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގަ ނުވަތަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކާ ގުޅޭ ސިޔާސަތުތައް އެކުލަވާލުމުގަ މި ތަފާސް ހިސާބުތަކުގެ ބޭނުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ކުރެވިގެންދާނެ ކަމެއް. ދެން މި 2022 ވަނަ އަހަރު މި ސެންސަސް ކުރިއަށް ގެންދެވުނު އިރުގަ މި ފުރަތަމަ ފަހަރަށް މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ދެނެގަނެވޭ ގޮތަށް މި ސެންސަސް ކުރިއަށް ގެންދެވުނީ. ދެން އެ ނަތީޖާއިން ފާހަގަކުރެވުނު ގޮތުގަ މި ރާއްޖޭގަ އެބަ ތިއްބެވި 24,000އާ ގާތްކުރާ އަދަދަކަށް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް. އެހެންމަ މި އާބާދީގެ އިންސައްތައެއް ބަލާއިރުގަ މި އަދި އަޅުގަނޑުމެންނަށް ފާހަގަވެފަ ތިއްބެވި ބޭފުޅުން އަދި ހަމަ އިތުރު ބޭފުޅުން ވެސް ތިއްބަވާނެ ސިސްޓަމްއިން ރެކޯޑް ނުކުރޭ. އެހެންމަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަކީ ހަމަ ރާއްޖޭގެ މުޖްތަމަޢުގަ ފުދޭވަރަކަށް ބޮޑު އިންސައްތައެއް. ތި ފާހަގަކުރެއްވިހެން 24,000އެއްހާ ބޭފުޅުން އެހެންތޯ ތިބޭފުޅުންނަށް އޭރުގެ ނެގުނު ސެންސަސްގެ ތެރެއިން ފާހަގަކުރެވިފަ އެބަހުރި. އެހެންނަމަވެސް ތި ފާހަގަކުރާ އަދަދު ފަހަރެއްގަ އިތުރުވުން ވެސް ހަމަ އެކަށީގެންވޭ. ދެން އަޅުމެންނަށް މި ދެންމެ ތި ހިއްސާކޮށްލި ވާހަކަ ތެރޭގަ އަޅުމެންނަށް ފާހަގަވެގެން ގޮއްސި ތަފާތު ހަތް ގިންތިއަކަށް ތިބޭފުޅުން މި ބެހިގެން އެބަދޭ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް. އަދި އެބޭފުޅުންނަށް އަނެއް މިން ކޮންމެ ގިންތިއެއްގެ ހަމަ އަސާސީ ހައްގުތަކަކާ އަދި ގާނޫނީ ގޮތުން ލިބިދޭ ހައްގުތަކާ މިހެން ގޮސް އެކި ކަންކަން ތަފާތުވެގެން ވެސް އެބަދޭ. އެހެންނޫންތޯ؟ މިފަހަރުގެ މައިގަނޑު މަގްސަދަކަށް ވެގެންދާނީ ކޮބާތޯ ތިބޭފުޅުންގެ މި ޝިއާރާ އެކުގަ ރާއްޖޭގަ މިހާރު ނަމްބަރސް މަދެއްނު އިތުރުވަމުން ދާކަން ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވޭ. ކޮންމެސް ވަރަކަށް ދެން މީގެ އެބަހުރި ކަންނޭނގެ އެކި ފެކްޓަރސްތައް އަޅުމެން އޭގެ ތެރެއަށް ނުދިޔަ ކަމުގަ ވިޔަސް މި އަހަރުގެ މި ޝިއާރާ ގުޅިގެން ކޮބާތޯ މިނިސްޓްރީގެ ފަރާތުން މި ކުރިއަށް ގެންދަން މިވަގުތު ރޭވިފަ ހުރި ހަރަކާތްތަކަކީ؟ އާދެ، މިހާރުގެ ޝިއާރުން ވަރަށް ބޮޑަށް ބާރު އަޅާ މި މުޖްތަމަޢުތައް ބިނާކުރުމަށް ދެއްތޯ ނުވަތަ އިންކްލޫސިވް ސޮސައިޓީ ޝާމިލް ކުރަނިވި މުޖްތަމަޢުތައް ބިނާކުރުމަށް. އެހެންމަ އެފަދަ މުޖްތަމަޢުތައް ބިނާ ކުރުމުގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ މި ކުރިއަށް ގެންދެވޭނެ ކަންތައްތަކަށް އެބަ ޖެހޭ ފޯކަސް ކުރަން އަޅުގަނޑުމެން. އެގޮތުން މިނިސްޓްރީގެ ފަރާތުން މިއަހަރު މި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މަސައްކަތް ކުރީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ރަމްޒުކޮށްދޭ ޖަމިއްޔާތަކާ އެއްކޮށް. ދެން އަޅުގަނޑުމެންނަށް މި ބޭފުޅުންނާ ބައްދަލުކޮށް، މި ޑިސެބިލިޓީ ސެކްޓަރ ކުރިއެރުވުމުގަ އަސްލު އެންމެ މައި ދައުރެއް އަދާކުރައްވާ ބޭފުޅުންނަކީ މި ޑިސެބިލިޓީ އެންޖީއޯސްތަކުން ހަރަކާތްތެރިވާ. އެއީ ހަމަ މިނިސްޓްރީގެ މަސައްކަތްތަކަށް ވަރަށް ބޮޑަށް މި ކޮމްޕްލިމެންޓް ކުރައްވާ ބޭފުޅުން. އެހެންމަ އެ ބޭފުޅުންނާއެކު އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވުނު މަޝްވަރާތަކުން އެ ބޭފުޅުންގެ ވެސް ޚިޔާލު ދެއްވި މި އެއްދުވަހު ވަކި ހަރަކާތެއް ކުރިއަށް ގެންދިއުމުގެ ބަދަލުގަ އާއްމު ގޮތެއްގަ މި ގެންދެވެނީ މިސާލަކަށް ކުޑަކުދިންގެ ހަވީރެއް ނުވަތަ ހަދިޔާ ބެހުމުގެ ހަރަކާތްތަކެއް. ދެން އެއްވެސް ހާލަތެއްގަ މި ސީދާ އެ ހަރަކާތްތައް ގޯސް ވަނީކީ ނޫން. އެހެން ނަމަވެސް މި ދެމެހެއްޓެނިވި ގޮތެއްގަ ނުވަތަ އެ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ހަރަކާތްތަކެއްގެ ސަބަބުން ނަތީޖާއެއްގެ ގޮތުން މި ހެޔޮ ބަދަލުތަކެއް މުސްތަގްބަލަށް މި އަންނާނެ ކަހަލަ ކަންތައްތަކެއް ހިނގާށޭ ކުރަން. ދެން އެގޮތުން މި ޑިސެމްބަރު މަހުގެ ތެރޭގަ މިނިސްޓްރީގެ ފަރާތުން ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށް ރާވާފަ މިވަނީ. މި އެއްކަމަކަށް މިނިސްޓްރީގެ ފަރާތުން ކޮމިއުނިކޭޝަން ބޯޑްތަކެއް މި އާއްމުކޮށް މީހުން އެއްވެ އުޅޭ ސަރަހައްދުތަކުގަ އިންސްޓޯލް ކުރުމުގެ މަސައްކަތްތަކެއް އެބަ ކުރިއަށްދޭ. ދެން މިވަގުތު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުންދަނީ މި ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެޗްޑީސީއާ އެކު މި ހުޅުމާލޭގަ މި ހުންނަ ޕާކުތައް، މިސާލަކަށް ހިޔާ ޕާކު، ދެން މި ފެހިރެސް ޕާކް، މި ސެންޓްރަލް ޕާކް ފަދަ މި ތަންތަނުގަ ކޮމިއުނިކޭޝަން ބޯޑްތައް އިންސްޓޯލް ކުރުމަށް. ދެން މި އެނގިލައްވާނެ ފަދައިން މި ކުދިންގެ ހެދިބޮޑުވުމުގަ މި ކޮމިއުނިކޭޝަންއަކީ ވަރަށް މުހިއްމު ކަމެއް ދުޅަހެޔޮ ހެދިބޮޑުވުމަށް. އެހެންމަ ކޮމިއުނިކޭޝަން ބޯޑް ތަކަކީ ޚާއްޞަކޮށް މި ވާހަކަ ދެއްކުމުގެ ދަތިކަން ނުވަތަ މި ވާހަކަ ދެއްކުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނާ ފަރާތްތައް މުއާމަލާތް ކުރުމަށްޓަކާ ބޭނުންކުރާ ވަސީލަތެއް. މި ޓޫލްގަ މި ހުންނަނީ މި އާންމުކޮށް މިސާލަކަށް ޕާކެއްގަ ބަހައްޓާ ކަމުގަ ވަންނަމަ ޕާކުގަ މި ހުންނާނެ ތަކެތި، މިސާލަކަށް ކުޅެން ބޭނުން ކުރާ ބައެއް ކަހަލަ ތަކެތި ފޮޓޯޔާ އަދި އޭގެ މި އެޔަށް ކިޔާ ނަމާ އެއްކޮށް ހިމެނޭ ގޮތަށް ބޯޑުގަ މި ހުންނަނީ. ދެން މި ބޯޑުތައް މެދުވެރިކޮށް ކުދިންނަށް އެ ކުއްޖަކު ބޭނުންވާ ކަމެއް އެހެން މީހުންނަށް ބުނެދިނުމާ، ދެން ހަމަ އެއާ އެކު މި ޕާކަށް އައިސް ހަރަކާތްތެރިވާނެ އެހެން ކުދިންނާ އެއްކޮށް މުއާމަލާތްކޮށް، އެހެން ކުދިންނާ އެއްކޮށް ކުޅެލާ ބައިވެރިވުމުގެ ފުރުސަތު ފަހިވެގެންދާނެ. ދެން މި ކޮމިއުނިކޭޝަން ބޯޑް އިންސްޓޯލް ކުރުމުގެ އެއް މަގްސަދު އެއީ. ދެން ދެވަނަ ކަމަކަށް މި އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނު ގޮތުގަ މިފަދަ ބޯޑުތައް މި އާންމު ގޮތެއްގަ ހަމަ ކޮމިއުނިޓީސް ތަކުގެ އިނިޝިއޭޓިވްގެ ދަށުން ކުރާ މަސައްކަތްތައް މި. އެމަ މިފަދަ ބޯޑުތައް މި އަޅުގަނޑުމެންނަށް ޕާކު ތަކުގަ އިންސްޓޯލް ކުރެވުމަކީ އޭގެ ސަބަބުން އާންމުންގެ ތެރޭގަ ވެސް ހޭލުންތެރިކަން އިތުރުވެގެން ދާނެ ކަމެކޭ. މީވެސް ހަމަ އެޑްވޮކަސީ ކޮމްޕޯނެންޓެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭނެ ހަރަކާތެއް ގޮތުގަ ގަބޫލު ކުރެވުނީ. ދެން ދެވަނަ ކަމަކަށް މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ބާރުވެރިކުރުމަށްޓަކާ، މި އިޤްތިޞާދީ ގޮތުން ބާރުވެރިކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް ވަޒީފާގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމަކީ. އެމަ ވަޒީފާގެ ފުރުސަތުތައް މިހާރު ފަހިވެގެން ދާއިރުގަ އޭގެ ސަބަބުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ދިރިއުޅުމަށް އަންނަނީ ކޮންކަހަލަ ބަދަލުތަކެއްތޯ، އަދި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާ ފަހިކޮށްދިނުމުގަ މުޖްތަމަޢުގެ އެކި ފަރާތްތަކުގެ ދައުރަކީ ކޮބާތޯ، މިކަންކަމާ ގުޅޭ ގޮތުން އެ ފަރާތްތަކުގެ ހިޔާލު އަދި އެ ފަރާތްތަކުން މި ދެކޭ ގޮތް މި ދައްކާދިނުމަށްޓަކާ ވީޑިއޯ ސީރީޒެއްވެސް މިނިސްޓްރީގެ ފަރާތުން މި ނެރޭނެ މި ޑިސެމްބަރު މަހުގެ ތެރޭގަ. ދެން އެއާ އެކު އެބަހުރި ހަމަ އިތުރު ހަރަކާތްތަކެއްވެސް މިނިސްޓްރީގެ ފަރާތުން ކުރިއަށް ގެންދާނެ. މީގެ ތެރޭގަ މި ޓްރެއިނިން މި ތަކެއް މިނިސްޓްރީގެ ފަރާތުން އެބަ ކުރިއަށް ގެންދޭ. ހާއްސަކޮށް މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ރަމްޒުކޮށްދޭ ޖަމިއްޔާތަކަށް އަމާޒުކޮށްގެން މި ޖަމިއްޔާތަކަށް ބޭނުންވާ ކެޕޭސިޓީ ބިލްޑިން މި މިނިސްޓްރީގެ ވަރަށް ގިނަ މަސައްކަތްތަކުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ޖަމިއްޔާތަކުން އެ ބޭފުޅުންގެ ކޮންޓްރިބިއުޝަންސް ދެއްވާނެ. ހާއްސަކޮށް ސިޔާސަތުތައް މި ކަނޑައެޅުމުގަ އެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ކޮމިއުނިޓީއިން އަންނަ މި އިންޕުޓަކީ މިނިސްޓްރީއަށް ވަރަށް މުހިއްމު އެއްޗެއް. އެ ބޭފުޅުންނަށް މިހާރު ދަތިވާ ކަންތައްތަކަކީ ކޮބާކަން އެ އަންގައިދިނީމަ އަސްލު އެ ކަންތައްތަކަށް ރިއާޔަތްކޮށް ސިޔާސަތުތައް އެބަޖެހޭ ހެދެން. އެހެންމަ މި ކަންތައްތައް އިތުރަށް ފުރިހަމަ ކުރުމަށްޓަކާ މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ރަމްޒުކޮށްދޭ ޖަމިއްޔާތަކަށް އަމާޒުކޮށްގެން މިނިސްޓްރީގެ ފަރާތުން ޓްރެއިނިން ސެޝަނެއް އެބަ ކުރިއަށް ގެންދަން. ދެން ހަމަ އެއާ އެކު މި ޑިޖިޓަލް އެކްސެސިބިލިޓީއާ ގުޅޭ ގޮތުން ނުވަތަ މި ޑިޖިޓަލް ޕްލެޓްފޯމްސް ތަކުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ކިހިނެއްތޯ އެ ބޭފުޅުންނަށް މި ބޭނުން ކުރެވޭނެ ފަދަ ގޮތްތަކަށް އަޅުގަނޑުމެންނަށް މި މިސާލަކަށް ޑޮކިއުމެންޓް ވިޔަސް ނުވަތަ ސޯޝަލް މީޑިއާއަށް މި ޕޯސްޓް ކުރާ ޕޯސްޓް، ފޮޓޯ ކަމަށް ވިޔަސް އެކަހަލަ މި ތަކެތި ކިހިނެއްތޯ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ބޭނުން ކުރެވޭނެ ނުވަތަ އެ ފަރާތްތަކަށް ވެސް އެ މައުލޫމާތު ހިއްސާ ކުރެވޭނެ ފަދަ ގޮތަކަށް މި ފަރުމާ ކުރެވޭނީ. މިކަންކަމާ ގުޅޭ ގޮތުން ބައެއް ކަހަލަ ޓެކްނިކަލް މައުލޫމާތާ އަދި މި ބައެއް ކަހަލަ އެވެއާނެސް ކޮމްޕޯނެންޓްސް ހިމެނޭ ގޮތަށް މިނިސްޓްރީސް ތަކަށް ހާއްސަކޮށް މި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ޚިދުމަތް ދިނުމުގަ އެންމެ އިސްކޮށް މި އުޅުއްވާ ފަރާތްތައް އެންސްޕާ، އާސަންދަ ފަދަ މި އޯގަނައިޒޭޝަންސް ތަކުގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފުންނަށް އަމާޒުކޮށްގެން ޓްރެއިނިން ޕްރޮގްރާމްސްތަކެއް މިނިސްޓްރީގެ ފަރާތުން ކުރިއަށް ގެންދާނެ. އެހެން ވަރަށް ގިނަ ކަންތައްތަކެއް މިނިސްޓްރީގެ ފަރާތުން އިންތިޒާމް ކުރެވިފަ މިހިރީ ނުވަތަ މި ދުވަހާ ގުޅިގެން ހާއްސަ ގޮތެއްގަ ޑިސެމްބަރު މަހުގެ ތެރެއަށް ބަހާލައިގެން ކުރިއަށް ގެންދަން. އަޅުގަނޑަށް ހީވަނީ ތި ފާހަގަކުރެއްވި ކަންތައްތަކަކީ މިހާރުވެސް ހަމަ ގައުމުގެ މި ހާއްސަ ގޮތެއްގަ ޑިސެބިލިޓީ މި ސެކްޓަރ ތެރޭގަ މި ތަހައްމަލް ކުރާ ފަރާތްތަކަށް މުހިއްމު ކަންތައްތަކެއް ކަންނޭނގެ. އަޅުމެން އުއްމީދު ކުރަނީ ތިބޭފުޅުންގެ މި ހަރަކާތްތައް ވެސް ހަމަ ގިނަ ފަރާތްތަކެއްގެ އެއްބާރުލުން ލިބި ހަމަ މިނިސްޓްރީއާ އެކުގަ މިކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެކަން އިނގޭތޯ. ދާނެ ގޮތް ވުން އަޅުމެން އެދެނީ ވެސް. ދެން ވަރަށް ބޮޑަށް އުފާކުރަން ވަޑައިގެން އަޅުމެންނާ އެކުގަ ތި ހިއްސާކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ. އުއްމީދު ކުރަނީ ހަމަ ތިބޭފުޅުންގެ ތި ޕްލޭންތައް ތި ގޮތުގަ ރަނގަޅުވެގެން ދިޔުން އަދި ހާއްސަ ގޮތެއްގަ ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތަކަށް އެހެންނޫންތޯ މި ފާގަތި މުސްތަގްބަލެއް ލިބިގެން ދިޔުން. އިނގޭތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އިނގޭތޯ؟ ޝުކުރިއްޔާ.